ఓం నమో వెంకటేశాయ. భక్తవర్యులకు నా నమస్కారాలు. స్వీయ రచన విమల దివ్యనామ వెంకటేశ. ద్విశతి కావ్యమునందలి 17వ పద్యాన్ని మీ ముందు ఆవిష్కరిస్తున్నాను. ఆలకించి దేవదేవుడైన విమల దివ్యనామ వెంకటేశ కృపకు పాత్రులు కావలసిందిగా నా ప్రార్థన. పాప సజ్జనేకు పవళించు పాన్పయ్యే, పాప సజ్జనేకు పవళించు పాన్పయ్యే, వైనతేయుడట్టి వాహెయ్యే, బలిర శత్రుమిత్ర బంధము గోవింద విమల దివ్యనామ వెంకటేశ. పాప సత్య నీకు పవళించు పాన్పయ్యే, వైనతేయుడట్టి వాహెయ్యే, బలిర శత్రుమిత్ర బంధము గోవింద, బలిర శత్రుమిత్ర బంధము గోవింద విమల దివ్యనామ వెంకటేశ. స్వామి, ఓ విమల దివ్యనామ వెంకటేశ, సాక్షాత్తు శ్రీమన్నారాయణుడవు, శ్రీ మహావిష్ణువు. స్వామి, ఆదిశేషుడైన పాపసజ్జ అయిన ఆదిశేషుణ్ణి పడకగా చేసుకొని పవలించుచున్న ఘనుడవు నీవు. మరి అదేవిధంగా వైనతేయుడట్టి వాహియ్యే, వైనతేయుడు మహాశక్తివంతుడు, గరుత్మంతుడు, నీకు సత్యధర్మ సంచారివైన అన్ని లోకములను సంచరించే ఓ పరమాత్మ, నీకు వాహనంగా గరుత్మంతుడు కావడం విశేషం కదా. వైనతేయుడైన ఆ గరుత్మంతుడు ఆదిశేషుడైన ఆ నీ యొక్క పాన్పుగా పడకగా నీకు నిద్రించేందుకు తోడ్పడుతున్న సహస్ర శీర్షికుడు, 1000 తలలు కలిగిన ఆదిశేషుడు ఆ గరుత్మంతునకు మరి బద్ధ విరోధులు కదా. భక్తులెల్లరూ బలిరా శత్రుమిత్ర బంధము గోవింద అని ఒకరికొకరు వారు బద్ధ శత్రువులుగా ఉన్న వారిద్దరితో బలిరా శత్రుమిత్ర బంధము గోవింద గోవింద అని భక్తులెల్లరూ నిన్ను కీర్తిస్తూ నీ యొక్క దివ్య దర్శనం కోసము తపిస్తూ ఉన్న భక్తులెల్లరూ ఎందరో దాసులు స్వామి. ఆ రకంగా సత్యధర్మ మార్గ సంచారివైన ఓ ఆదిదేవా విమల దివ్యనామ వెంకటేశ, వైనతేయుడైన గరుత్మంతుని వాహనంగా కలిగి ఉండడం ఎంతో విశేషం. ఆదిశేషుడైన ఆ సహస్ర శీర్షికుడు సాక్షాత్తు ఆ పాపశజ్జ అయిన ఆదిశేషుణ్ణి పడకగా చేసుకొని పాల కడలియందు హాయిగా నిద్రిస్తున్న స్వామి ఎంత గనుడవో. శ్రీమన్నారాయణ విమల దివ్యనామ వెంకటేశ్వరుడుగా, కలియుగ శ్రీనివాస గోవిందుడుగా భక్తులెల్లరకు దివ్య దర్శనమిస్తూ అందరికీ శుభకర గోవిందుడుగా విశేషమైన ఎన్నో శుభములను శ్రేష్ఠులను కలిగిస్తున్న ఓ స్వామి గోవింద. ఓం నమో వెంకటేశాయ. భక్తులెల్లరూ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి గంట సింబల్ నొక్కడం మర్చిపోకండి. మీ అమూల్యమైన కామెంట్ చేయగలరని విశ్వసిస్తూ ఇట్లు మీ సాహితీ మిత్రుడు, రసానంద కవిరాజ డాక్టర్ చిన్నావుల వెంకటరాజారెడ్డి, వ్యవస్థాపక అధ్యక్షులు, తెలుగు కళ్ళం సాహితీ సమితి, కర్నూల్. ధన్యవాదాలు. ఓం నమో వెంకటేశాయ. గోవింద గోవింద.